কিরে, ইবা হনো তোঁয়ার রক্ত সম্পর্কীয় আত্মীয় ন, এগানা ন। তোঁয়ারে এডে চার দোয়ানর ফিসকুলে, ইস্কুলর ফিসকুলে, হালর হাঁসাত এডে গরর কি? আচ্ছা, হন চাই, এক্কান কুধারণা গরিবার মতো সুনির্দিষ্ট প্রমাণ ফাআ গিয়ে নে ন যায়? এন্ডিক্কা যদি সুনির্দিষ্ট প্রমাণ ফাআ যা দে অয়, তইলে ইবার প্রতি কুধারণা গরন্নান বৈধ, জায়েজ। সুনির্দিষ্ট প্রমাণ ছাড়া এক মুসলমান আরেক মুসলমানর প্রতি কুধারণা গরন্নান জায়েজ নে নাজায়েজ? নাজায়েজ। বৈধ নে অবৈধ? অবৈধ। হালাল নে হারাম? হারাম। আল্লাহ পাকর প্রথম নসিহত। 2 নম্বর নসিহত অইলদে কি? ওয়ালা তাজাসসাসু। এক মুসলমান আরেক মুসলমানর দুষ ন তুয়াইবা। অহারণে দুষ ন তুয়াইবা, এক্কানা মাতন না। এক মুসলমান অপর মুসলমানর অকারণে কি ন তুয়াইবা? দুষ ন তুয়াইবা। কারণবশত যদি কারণ ফাআ যা দে অয়, দুষ তুয়ান্নান বৈধ। উল্লেখযোগ্য যদি কারণ ফাআ ন যা দে অয়, ইবার প্রতি কুধারণা গরি এরকম দুষ কি গরন? তুয়ান্নান হারাম, দুষ তুয়ান্নান হারাম। আঁরার সমাজর মধ্যে কিছু মানুষ আছে তো, শুধুমাত্র নিজর দুষ নিজে ন দেহে, মানুষর দুষ তুয়াত থাকে। খুঁজি খুঁজি মানুষর কি তুয়ায়? দুষ তুয়ায়। নিজর বঅলত্তু বাঁশ উডেদ্দে কি নাম জানে মানষে তাই ন ফারে ফান। আঁরার গ্রাম্য ভাষাত উগ্গা হতা আছে, নিজর ফুন্দর মাইদ্দে আদারি গু, মাইনষরে হঅদে হল হাই দু, ঠিক নে বেঠিক লাবা? নিজর দুষে কি নাম দে আছে, লাই ফুরাই যার গই, এ হবর নাই। কিন্তু কি, তো এক কি নাম দে আছে, অফর মুসলমানর দুষ তালাশ গরাত থাকে। আচ্ছা, হন চাই, আজিয়া যে আঁরা একে অফরর দুষ তালাশ গরির, একে অফরর কি তালাশ গরির? দুষ তালাশ গরির, দুষ খুঁজির, দুষ খুঁজি খুঁজি বাইর গরির সমাজর ব্যক্তি অলর। একদিন যেত্তে সমাজবাসী অলে আঁর অনর দুষ খুঁজিয়রে লেন্ডা হোঁদা গরি দিবো, তহন বুঝা যাইবো বছর হদিন। ঠিক নে বেঠিক লাবা? তইলে আল্লাহ পাকে এই সূরায়ে হুজুরাতর 2 নম্বর আয়াতর মাঝে নসিহত গইজ্জে দে, অকারণে এক মুমিন আরেক মুমিনর কি ন খুঁজিবা? দুষ ন খুঁজিবা, দুষ ন তুয়াইবা। তইলে এক মুমিন আরেক মুমিনর দুষ তুয়ান্নান বড় গুনাহ নে ছোড গুনাহ? বড় গুনাহ। 3 নম্বর আল্লাহ পাকে নসিহত গরেদ্দে, আল্লাহ পাকে, ওয়ালা ইয়াগতাব বা'দুকুম বা'দা। ও আঁর ইমানদার বন্দা বান্দি, মাইয়াফুয়া মরদফুয়া অল, তোঁয়ারা একে অফরর গিবত ন গরিবা। একে অফরর কি ন গরিবা? গিবত ন গরিবা। হ্যাঁ, কারণবশত গিবত গরা যায়, অকারণে গিবত গরা ন যায়। কারণবশত দুষ খুঁজা যায়, অকারণে দুষ খুঁজা ন যায়। কারণবশত দুষ খুঁজন মানি, ধরন কিছুক্ষণর লাই আঁর নামে, অনর নামে থানার মধ্যে মামলা অইয়ে। আচ্ছা, হন চাই, থানায় ইনকোয়ারি দিয়ে, যিবারে যে অপরাধে অপরাধী বানাই মামলা অইয়ে, আসলে বাস্তবে কি ইবা এই দুষে দুষী কিনা? দুষ খুঁজিবো না ন খুঁজিবো? খুঁজিবো। ইয়ান অইলদে কি অকারণে নাকি কারণবশত? না, বুঝাই ন ফারির হতা। কারণবশত নাকি অকারণে? কারণবশত দুষ খুঁজন্নান বৈধ। ঠিক তেমনি ভাবে অকারণে দুষ খুঁজন্নান অবৈধ। 3 নম্বর আল্লাহ পাকর নসিহত অইলদে কি, ও আঁর ইমানদার বন্দা বান্দি, মাইয়াফুয়া মরদফুয়া অল, তোঁয়ারা অকারণে একে অফরর কি ন গরিবা? গিবত। কারণবশত গিবত গরা যায়, কারণবশত গিবত গরা যায়, অকারণে গিবত গরা ন যায়। হুজুর, কারণবশত গিবত গরা যায় মানি গিবতর তিন্নুয়া পক্ষ থাকে অবা। গিবতর পক্ষ হউয়া? আগে বুঝন, গিবত হারে হয়। গিবতর পক্ষ বুঝিবার আগে আঁরাত্তু কি বুঝা ফরিবো? গিবত হারে হয় বুঝা ফরিবো। হাদিস শরীফর মধ্যে আছে, আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়্যে, قال رسول الله صلى الله عليه وسلم: أتدرون ما الغيبة؟ ও আমার সাহাবায়ে কেরাম উম্মত অল, তোঁয়ারা জানো নে গীবত হারে হয়? সাহাবায়ে কেরাম অলে উত্তর দিয়ে দে, قالوا الله ورسوله أعلم। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গীবত হারে হয় আল্লাহ এবং আল্লাহর রসুলে সবচাইতে ভালা জানে। এন হঅনর ফরে আল্লাহর পয়গম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়্যে দে, ও আমার সাহাবায়ে কেরাম উম্মত অলা, قال ذكرك أخاك بما يكره। ও আঁর সাহাবায়ে কেরাম অল, গীবত হারে হয় হইত ফারো নি? দোষীর দোষ বয়ান গরানির নাম অইলদে কি গীবত। দোষীর দোষ বয়ান গরানির নাম গীবত। দোষীর দোষ বয়ান গরানির নাম গীবত। আর নির্দোষীরে দোষী বানাই দুষ্প্রচার গরানির নাম অইলদে কি অপবাদ। দোষীর দোষ বয়ান গরানির নাম গীবত। আসলে দোষী নয়, নিরপরাধ নির্দোষ ব্যক্তিরে বানাইয়রে হনিক্কা যদি দোষ প্রমাণ গরে দে অয়, দোষী বানা দে অয়, ইয়ানদর নাম অইলদে কি অপবাদ, ইয়ানদর নাম অপবাদ। তইলে গীবত হারে হয়? দোষীর দোষ বয়ান গরানির নাম গীবত। তইলে আল্লাহ পাকে বয়ান ফরমাইয়্যে দে, ولا يغتب بعضكم بعضا। সাবধান, আঁর ইমানদার বন্দা বান্দি মাইয়াফুয়া মরদফুয়া অল, একে অফরর কি ন গরিবা? গীবত ন গরিবা, একে অফরর গীবত ন গরিবা। তইলে একে অফরর যে গীবত ন গইত্তো হইয়্যে, অকারণে গীবত ন গরিবা। কারণবশত গীবত গরা যায়, কারণবশত গীবত গরা যায়। বৈধ, জায়েজ, হালাল। বলো হুজুর, কি রহম? গীবতর ফক্ক হউয়া হইয়্যি দে অবা? তিন্নুয়া। নাম্বার 1, যার গীবত গরে। নাম্বার 2, যার হাঁছে গীবত গরে। নাম্বার 3, যে ব্যক্তি গীবত গরে। যে ব্যক্তি গীবত গরে, যার হাঁছে গীবত গরে, যার গীবত গরে, ফক্ক হউয়া? তিন্নুয়া। এই তিনিজনর মইধ্যে যদি হনো একজনর লাভ থাইক্কে দে অয়, তইলে এই গীবত জায়েজ, এই গীবত জায়েজ। যেমন, আঁরার মাদ্রাসা বা প্রাইমারি স্কুলর উগ্গুয়া ছাত্র বাড়িত্তুন বই হাতা লই বাইর অইয়্যে দে, মাদ্রাসাত যাইবো অথবা স্কুলত যাইবো। এহন এই ছাত্র উয়া মাদ্রাসাত ন যায়, স্কুলত ন যায়, ইতে চার দোয়ানর মাঝে টিভি উগ্গুয়া চলার দুয়া ইক্কা আ গরি চাই দেক্কি। এলাকার মানুষ উগ্গুয়া আইয়েরে হদ্দে, হুজুর, অনর ছাত্র উগ্গুয়া চার দোয়ানর মাঝে টিভি চার। বা স্কুলর টিচার অলে আইয়েরে হদ্দে, স্যার, অনর ছাত্র উগ্গুয়া স্কুলর ফিসকুরে লুকাই দেক্কি। আচ্ছা, হন চাই, স্কুলর ফিসকুরে যে লুকাই দেক্কি, চার দোয়ানত যাইয়েরে যে কি টিভি চার, ইয়ান দোষ নে নাকি গুণ? দোষ। এক ব্যক্তি আইয়েরে যথাযথভাবে স্যাররে হই দিয়ে, ইবার দোষান বয়ান গইজ্জে নে ন গরে? গইজ্জে। হার লাভর লাই? যিবার গীবত গরের ইবার লাভর লাই। হই দিলে স্যারে বাইচ্চা ইবা ধরি লই আইবো, হুজুরে ধরি লই আইবো, লাভ হার অইবো? ছাতফুয়ার। তইলে এই গীবত গরানি গরেদ্দে, এই যার গীবত গরে ইবার কি আছে? লাভ আছে। নাম্বার 2, যার হাঁছে গীবত গরে যদি ইবার লাভ থাকে দে অয়, যার হাঁছে গীবত গরে যদি ইবার কি থাকে দে অয়? লাভ থাকে দে অয়। যেমন এক ব্যক্তি লেনদেনর বেলার মইধ্যে খুব বেশি আতবাড়ি, লেনদেনর বেলার মইধ্যে খুব বেশি আতবাড়ি। হাক্কু 500 টিয়া লইল দে, 7 দিন ফরে দিবো হই, 7 মাস ঘুরাইয়েরও উদ্ধার নঅর। আছে না নাই এরকম মানুষ? এহন অনর ভাইয়র ইয়ান এই জিনিস্সান অনে জানন। অনর ভাইয়র হাছে গিয়ে দে 5000 টিঁয়া উধারল্লা। হ হাজার টিঁয়া উধারল্লা? 5000 টিঁয়া উধারল্লা। অনে ঠার ফাইয়ন। ইয়ত্তুন ঠার ফঅনর ফরে তারা দে হেতু আলাপ আলোচনা গরের টিঁয়ার বেফারে। অনে অনর ভাইয়রে ডাকি হন দে, বদ্দা, এক্কানা গরি ইক্কা আইয়ন, অনর এক্কান হতা আছে। আঁত্তুন 500 টিঁয়া রইল দে, 7 দিন ফরে দিবো বুলি হই, 7 মাস ফরেও আঁই কি গরি ন ফারি, উদ্ধার গরি ন ফারি। এহন চাদ্দে 5000 টিঁয়া, কি হিসাব গরি দিয়ো। দিবার বেলার মইধ্যে হিসাব গরি দিয়ো। সতর্ক গইজ্জে দিয়া। তইলে, আচ্ছা, হন চাই, যে আত বাড়ি লইবো হইয়েরে ন দন, ইয়ান দোষ নাকি গুণ? দোষ। বয়ান গইজ্জে দে ভাইয়র হাছে, এর মইধ্যে যিবার হাছে বয়ান গইজ্জে, যিবার হাছে গিবত গইজ্জে, ওই ব্যক্তিরে সতর্কতার লাই ইবার লাভ আছে। শরীয়তে হদ্দে এই গিবত জায়েজ, এই গিবত জায়েজ। নাম্বার 3, যেই ব্যক্তি গিবত গরে যদি ইবার লাভ থাকে দে অয়, যে ব্যক্তি গিবত গরে যদি ইবার লাভ থাকে দে অয়, ধরন কিছুক্ষণর লাই আঁর ঘরর মাঝে উগ্গা বাড়ির মাঝে চুর ঢুইক্কে, পরিচিত চুর, পরিচিত। আচ্ছা, চুরি গরন, ইয়ান দোষ নে নাকি গুণ? দোষ। এহন চুরি গইজ্জে ঠিক আছে, চুর চিহ্নিত চুরে। এহন আঁত্তু থানাত যাইয়েরে ইবার দোষ বয়ান গরা ফরিবো না ন ফরিবো? ইয়াত হার লাভ আছে? আঁর লাভ আছে। শরীয়তে হদ্দে যে গিবতর তিন্নুয়া পক্ষ আছে, এই তিনো পক্ষর মইধ্যে যে হনো এক পক্ষর যদি লাভ থাকে দে অয়, ইবার দোষ, ইবার গিবত ইয়ান বয়ান গরন নান, ইবার গিবত গরন নান জায়েজ, ইবার গিবত গরন নান জায়েজ। আর যদি তিনো পক্ষর মইধ্যে যে গিবত গরের ইতার হনো লাভ নাই, যার গিবত গরের ইতার হনো লাভ নাই, যার হাছে গিবত গরের ইতার হনো লাভ নাই, তইলে এ ধরনর গিবত গরন নান সম্পূর্ণ হারাম, অবৈধ, নাজায়েজ। আল্লাহ পাকে বয়ান ফরমাইয়ে দে, "ওয়ালা ইয়াগতাব বা'দুকুম বা'দা। আয়ুহিব্বু আহাদুকুম আন ইয়াকুলা লাহমা আখিহি মাইতান ফাকারিহতুমুহ। ওয়াত্তাকুল্লাহা ইন্নাল্লাহা তাওয়াবুর রহিম।" ও আঁর ইমানদার মাইয়াফুয়া মরদফুয়া অল, 1 নম্বরর মইধ্যে তোঁয়ারা কি ন গরিবা? এক মুসলমান আর এক মুসলমানর কি ন তোয়াইবা? দোষ ন তোয়াইবা। এক মুসলমান আর এক মুসলমানরে অফবাদ ন দিবা। এবং এক মুসলমান অফর মুসলমানরে গিবত ন গরিবা। এই সমস্ত একিনর বেলার মইধ্যে আল্লার দরবার, আল্লারে ভয় গর। ওয়াত্তাকুল্লাহ, হারে ভয় গর? আল্লারে ভয় গর। আল্লারে ভয় গর হতার ব্যাখ্যা অইলদে কি? ধরন কিছুক্ষণর লাই এতদিন আঁরা কি গইজ্জি, এক মুসলমান আরেক মুসলমানর দোষ তোয়াইয়্যি, এক মুসলমান আরেক মুসলমানর গিবত গইজ্জি, এক মুসলমানে আরেক মুসলমানরে অফবাদ দিয়্যি। এ ধরনর অফরাধে যদি অফরাধী অই থাকি দে অয়, এই মুহূর্তত্তুন আল্লার দরবার মাঝে কি গরা ফরিবো? তওবা গরা ফরিবো। আল্লার দরবার মাঝে কি গরা ফরিবো? তওবা গরা ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই দুই চাইর কলমা হতা যেগিন হইলাম, বুঝি আমল গরিবার তৌফিক দান গরুক, আমিন হই আবার। সম্মানিত হাজিরিন, এই যে বাকি যে বিষয়াদি আছে, এগিন হইতে গেলে অনেক সময় লম্বা। আল্লাহ পাকে যদি তৌফিক দিয়ে অয়, বাইট্টা বাইট্টা গরি আগামী জুমার মাঝে আলোচনা অইবো, আগামী হালিয়া ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। 56।